จวดคือเก่าครับผม กับแกล้มหรือกับข้าว กับข้าวก็ได้ กับแกล้มก็ดี มื้อนี้อุไก่ครับผม อุไก่ใส่หม้อ ตัวใหญ่ เครื่องบ่มีหยังหลายดอกครับ ข่า ตะไคร้ ใบมะกรูด กระเทียม พริกแดง พริกแห้ง โขลกใส่กัน โขลกเสร็จแล้วก็เอามาใส่ในหม้อที่มีน้ำแล้วก็คนจักหน่อย แล้วก็เอาไก่ใส่ ไก่นี่ตัวหนึ่งนะครับ เป็นไก่บ้านบ้านเฮาสิแซ่บอยู่ นี่เป็นไก่ในเมือง ไก่มัน ใส่แล้วก็คนให้เข้ากันกับเครื่อง ปิดฝาไว้ พอได้ที่ก็ปรุงเครื่องครับ พอไก่สุกหน่อย รสก็บ่มีหยังหลายครับ ปรุงเครื่อง รสดี น้ำปลา ผงชูรส ปรุงตามใจชอบคือเก่า ไผมักนัวมักหลายกะ เอ้ย นี่แหละครับ มักนัวมักแซ่บจั่งใดก็ปรุงเอาตามใจชอบ ปรุงไปนำ ซิมไปนำ ไก่เนื้อนี่มันสุกง่ายอยู่ครับ เนื้อมันพลอยอยู่ พอได้ที่กะปิดท้ายด้วยใบกะเพรากับต้นหอม ใส่ได้หลายอย่าขึ้นกลิ่นกะเพรานะครับ หอมหุย เป็นกับแกล้มก็ได้ กับข้าวก็ดี ปิดท้ายต้นหอมครับ ต้นหอมนี่บ่ใส่ก็ได้เด้อครับ แล้วแต่คนมัก คนให้เข้ากัน พอต้นหอมสุกก็ปิดแก๊ส ปลงหม้อลง เอาถ้วยมาตักเอาเด้อพี่น้อง มากินนำกันครับผม อุไก่ครับ เรียบร้อย